sợ. Hàm băng tây prum ông bông cung xong đặt trang hẹn kẻ vi đòi kỳ tha giang linh thưa Phật
ចាអង្គអសាសាសប៥ពុំថយពុំបន់ធូប្រយោជន៍យូអង្វែងឆ្នាំសំរាច់ពុញ្ញកម្មដល់សពសัตว์ទាំងភពត្រៃបញ្ញាប្រកបនេះ